এটা আম্বরখানা মাছহাটো আছে, এয়ারপোর্ট রোড। এদিকে গেলে আমরা ছোট মাছ দেখলাম, তো বিভিন্ন ছোট মাছ আছে। 10 কেজি হোক আর 50 কেজি হোক। কত হইতে পারে? কইয়া আছে, মখা আছে, টেংরা আছে। পরে হিঙ্গি মাছ আছে, অনেক ধরনের হিঙ্গি মাছ। 1200 টাকা কেজি বাবা। হিঙ্গি মাছ তালা দাম। ভালা আছো নি ভাই? তোমার হিঙ্গি মাছ তালা কত বা? সবটি 800 টাকা। কোন থেকে আনছো মাছ এগুলা? কাজীবাড়ি থেকে। তো এগুলো সব হলো গিয়ে 800 টাকা। ফাইবা মাছ দেখবো। অনেক ফাইবা মাছ দেখবো। এগুলা তালা কত করে? 600 টাকা তালা। তালার দাম হলো 600 টাকা। আর এই ছোট মাছ এগুলো তালা কত? ওগু তালা কত? ওগু তালা কত? সবই 200 টাকা, নাই? সিলেট এয়ারপোর্ট রোড আম্বরখানা আছে। অনেক সুন্দর টেংরা মাছ। লগে পুটিও আছে। এখানে টেংরা মাছ আছে। তোমার তো খুব দারুণ মাছ বা। তো মাছ কোন থেকে আনছো? তো মাছ কোন থেকে আনছো বা? ভাই, গোয়াইনঘাট থেকে। গোয়াইনঘাট থেকে। খুব সুন্দর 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 মাছ তো ভাই। হ্যাঁ, VIP মাছ, এই দেখেন, এইটা। এটার দাম কত? এই তালার দাম কত? এটার দাম 1500। 1500? জি। না, টেংরা আছে না? এনে টেংরা? টেংরা আছে, পাবদা আছে। পাবদা আছে। মাছ, লোকাল। লোকাল মাছ। কোনো ভেজাল নাই। ফিশারিরটা দাম কম আছে। কিবা তার ফরমালিন ইউজ করা হয়নি? হ্যাঁ? ফরমালিন ইউজ করা হয়নি? আমাদের ফরমালিন এটা আমরা চিনি। ফরমালিন এটা আমরা চিনি। এটা অরিজিনাল হাওরে তাই লইয়া আইছে। অরিজিনাল হাওরর মাছ, নাই নি? হ্যাঁ, গোয়াইনঘাট থেকে। ভাই, ইটা চাংড়া কত? এই চাংড়ার দাম 1000। 1000 টাকা? পুটি আছে 300 টাকা কেজি। এমনি তো কই মাছও আছে, নাই না? কই মাছ, চিংড়ি মাছ, টেংরা মাছ, পদ্মা মাছ, বেড়া মাছ, সব মাছ আছে। টেংরা আছে, কইয়া আছে, বাইং আছে, পাবদা আছে। আর এই পুটি 300। আর একটা? ওটা 200 টাকা। আর হিঙ্গি কার, তোমার নি? শিং ওগুলা লোকাল আছে, সবগুলা পাইবা 600। এগুলা ফিশারির না, লোকাল? এগুলা লোকাল মাছ, আমরা গোয়াইনঘাট থেকে এই আছে, শোল আছে। কেজি কত কইলা? পুটি কেজি? আর আমরা বড় একটা গোয়াল দেখমু এখন। একটু পরে কইরাম। থাকি আনছো বা? এটা শালডুগর ঘাট থাকি। ও, কত করি বেচরায়? কেজি বেচলাম 1200 টাকা। ইগু তো কয় কেজি অইতো পারে? ইগু 6.5 কেজি। 6.5 কেজি গোয়াল। দাম কত কইছিলে? সম্পূর্ণ গোয়াল কত? সম্পূর্ণ দাম হলো 7000। 7000 টাকা। অনেক বড় গোয়াল ভাই। আচ্ছা, আমরা ফাইবা দেন। ইগুলা কিতা? টাইর মাছ ও কালি বাউশ। খাইল্লা, খাইল্লারা দেখা। খাইল্লার একটা রয়েছে না, সম্পূর্ণ তালা। সম্পূর্ণ তাল কত? সম্পূর্ণ তাল 3000। 3000, না? কেজি কত? কেজি কত? কেজি 800 টাকা। কেজি 800 টাকা। আর ওটার কেজি হইলে গিয়া 400 টাকা। এটা কেজি 400 টাকা বা 1200? 400, 1200। খাইল্লা কেজি 800। ঠিক আছে। আর ফাইবা? ফাইবা 500 টাকা কেজি। ফাইবা কেজি 500 টাকা। গাছকাপ আছে, গাছকাপ। আমরা আরো গাছকাপ। এটা গাছকাপ, বিলর গাছকাপ। কোন বিলর ওটা জানো নি? এটা গোয়াইনঘাট সাইড। গোয়াইনঘাট সাইড। এটা গাছকাপ মাছ দেখলাম। পিসও বেশি, কেজিও বেশি। পিস কত? পিস বেশি একটা 1200, 1200। পিস একটা 1200 টাকা। আর কেজি কত? কেজি বেশি আপনার 260। 260 টাকা। পিস 1200 আর কেজি হলে 260 টাকা। দেখো, অনেক বড় গাছকাপ। 250, 4500। 4500। আরো মাছ দেখি। আমরা সিলেটি ব্লগার। আমরা সিলেটি ব্লগার। তা ফুটা মাছ আনিবা? ফুটা। তো কোন জায়গার? শালুটিগড়।